আমেরিকা ইরান ও ইসরায়েল যুদ্ধরে অস্ত্রবিরতি ঘোষণা হয়েছি, কিন্তু তা পরে বি যুদ্ধ ভূইরে সাইরন শুভুছি, আক্রমণ হেউছি, ঘন ঘন মিসাইল আটাক হেউছি। কিଏ আক্রমণ করুছি, কাহিঁকি আক্রমণ করুছি তাকু নেই মধ্য অনেক সন্দেহ প্রকাশ পাইছি। এসবু ভিতরে অস্ত্রবিরতিକୁ নেই উঠিছি ସବୁଠାରୁ বড় প্রশ্ন। নমস্কার, নিউজ রুমକୁ স্বাগত করুছি মু অভিন্ন আশুতোষ। দর্শক বন্ধু, গোটিଏ পটে যুদ্ধরে অস্ত্রবিরতি ঘোষণা হেবা পরে পুরা বিশ্ব এহাকু নেই খুশি মনাউছি, সেপটে কিন্তু অস্ত্রবিরতি পরে মধ্যপ্রাচ্যর বিভিন্ন দেশরে বিভিন্ন স্থাନରେ আক্রমণ এবং যুদ্ধ সাইরন বাজিবার ঘটনা সামনাকু আসিছি, যাহা অনেক দ্বন্দ্ব ছিড়া করিবা সহিত সমস্তଙ୍କୁ চিন্তারে পকাইছি। অবুধাবির এক গ্যাস রিফাইনারি প্লান্ট উপরে বড় ধরনের আক্রমণ হয়েছি, ଯେଉଁଥିରେ যুদ্ধ সাইরন মধ্য বাজিଥିବା কুহযাଉଛି। কেবল এতিকি নুহে, বাহারিন, কুয়েট এবং সাউদি আরবিয়ারে মধ্য অনেক স্থাନରେ আক্রমণ হেবার খবর বর্তমান সময়ে আসুছি। গোটিয়ে কথা বর্তমান সময়ে স্পষ্ট যে ইরান কিছু স্থাନରେ আক্রমণ করিଥିବା দাবি করিছি এবং সাউদি আরব কহিছি ইরান অনেক স্থাନରେ আক্রমণ মধ্য করুছি। তেবে অস্ত্রবিরতির উদ্দেশ্য কোন, অস্ত্রবিরতি কাহিঁকি লাগু হেলা, অস্ত্রবিরতির শর্ত কোন রহিছি, এহাকু নেই অনেক প্রশ্ন ছিড়া হেউছি। যদি দর্শক বন্ধু আমেরিকা ইরান ও ইসরায়েল যুদ্ধ চালিଥିବା বেড়ে অস্ত্রবিরতি ঘোষণা হয়েছি, তেবে কাহিঁকি ইরান আক্রমণ করুছি, ইসরায়েল এই অস্ত্রবিরতিକୁ নেই কোন কହୁଛି, এହାର গোটে বড় উত্তর সামনাকু আসিছি। ইসরায়েল কহিছি যে অস্ত্রবিরতি ঘোষণা করা যাইছি তাহা কেবল ইরান পাই হি লাগু হইছি, অন্য দেশ পাই বা অন্য অঞ্চল পাই এই অস্ত্রবিরতি লাগু হই নাহি। এণু হজবুল্লাহ কথা কুহযাও কিংবা লেবানন কথা কুহযাও, হেজবুল্লাহ ও লেবানন রে আক্রমণ জারি রহিছি। অর্থাৎ বর্তমান সময়ে তেহরান রে আক্রমণ হেব নাহি, কিন্তু লেবানন রে আক্রমণ জারি রখিব ইসরায়েল বলি কହୁছি। ଏହା অনেক দ্বন্দ্ব ছিড়া করুছি, কাহিଁକି না মধ্যপ্রাচ্য যেতে অস্থির হেব, যেতে যুদ্ধ হেব, যেতে আক্রমণ হেব, তাহা ইরান, আমেরিকা ও ইসরায়েলর অস্ত্রবিরতিକୁ ମଧ୍ୟ সেটিকি প্রভাবিত করিব। সেপটে আউ এক বড় কথা ମଧ୍ୟ সামনাকু আসুছি যে পুরা যুদ্ধরে অস্ত্রবিরতির মুখ্য শর্ত থিবা কুহযাଉଛି হরমুজ প্রণালী। হরমুজ প্রণালী নেই বর্তমান সময়ে জাহাজ গুড়িক পরিবহন আরম্ভ করিছন্তি সত, কিন্তু ইরান বর্তমান মধ্য সেই জিদরে অটল রহিছি যে হরমুজ প্রণালীরে ইরানর একাকী অধিকার রহিছি। দ্বিতীয় কথা হেউছি আমেরিকার কহিবা কথা থিলা যুদ্ধ বন্ধরে ସବୁଠାରୁ গুরুত্বপূর্ণ দিগ হেউছি ইরান কেমিতি পরমাণু শক্তির ব্যবহার করিব নাহি। সেপটে ইরান বর্তমান মধ্য নিজর ইউরানিয়ম ভণ্ডারকু বঢ়াইবা প্রক্রিয়া জারি রখিছি এবং রখিব বলি ঘোষণা করুছি। এভଳି স্থিতিরে এই যুদ্ধবিরতি কাহা পাই ଆଉ ଯୁଦ୍ଧ ବିରତିରେ ଯେଉଁ ସର୍ତ୍ତ ସବୁ ରହିଛି ସେହି ସର୍ତ୍ତ ସବୁର ଅନୁପାଳନ କେତେ ଦୂର ହୋଇପାରିବ ତାକୁ ନେଇ ଏକ ବଡ଼ ପ୍ରଶ୍ନ ଛିଡ଼ା ହୋଇଛି। ସେଥିପାଇଁ ତ ଆଜି ବୁଧବାର ସକାଳୁ ଯେତେବେଳେ ଯୁଦ୍ଧ ବିରତିର ଘୋଷଣା ଖବରରେ ସମସ୍ତେ ଖୁସି ବ୍ୟକ୍ତ କରୁଥିଲେ, ସକାଳୁ ସକାଳୁ ସାଉଦି ଆରବ, କୁଏତ ଏବଂ ଏହା ସହିତ ମଧ୍ୟପ୍ରାଚ୍ୟର ବିଭିନ୍ନ ଅଞ୍ଚଳରେ ଲେବାନନରେ ଯୁଦ୍ଧ ସାଇରନ ବାଜିବା ଆରମ୍ଭ ହୋଇଥିଲା ଏବଂ ବିଭିନ୍ନ ସ୍ଥାନରେ ମିସାଇଲ ମାଡ଼, ଡ୍ରୋନ୍ ଆକ୍ରମଣ ମଧ୍ୟ ହୋଇଛି। ମୁଖ୍ୟତଃ ସାଧାରଣ ଭିତ୍ତିଭୂମି ଯେଉଁଥିରେ ବ୍ରିଜ, ରାସ୍ତାଘାଟ, ସଡ଼କ ପରିବହନ ବ୍ୟବସ୍ଥା ରହିଛି ସେଗୁଡ଼ିକୁ ଆକ୍ରମଣ କରାଯାଇଛି। କିଛି ସ୍ଥାନରେ ତୈଳ ରିଫାଇନାରୀ ଉପରେ ମଧ୍ୟ ଆକ୍ରମଣ ହୋଇଛି। ଏହା ସହିତ ସାମରିକ କାର୍ଯ୍ୟରେ ବ୍ୟବହାର ହେଉନଥିବା କିଛି କିଛି ଅଟ୍ଟାଳିକା ମଧ୍ୟ ଏହି ଆକ୍ରମଣର ଶିକାର ହୋଇଛନ୍ତି। ଏଣୁ ଯୁଦ୍ଧ ବିରତିକୁ ନେଇ ଏକ ବଡ଼ ଦ୍ୱନ୍ଦ୍ୱ ବଢୁଛି ଏବଂ ଏହି ଦ୍ୱନ୍ଦ୍ୱ ଭିତରେ ପ୍ରକୃତରେ ଯୁଦ୍ଧ ବିରତି रे जो शर्त रही से शर्तर स्पष्टता सामनाकु आसिबो कि इस्राएल, अमेरिका और ईरान तार स्पष्टीकरण रखिबे कि से नहीं मध्य लोकंक भितरे गोटे संशय बढ़ुची। किंतु ए पूरा घटना भितरे कहा जाई पारे दर्शक बंधु जे जो दुईटी प्रसंग थिला हॉर्मुज प्रणाली एवं न्यूक्लियर शक्तिर व्यवहार, से दिगरे ईरान रो स्टैंड क्लियर रहिछि जे ईरान एकाकी निजर कब्जा रखिबो हॉर्मुज प्रणाली रे, तार अधिकार एकाकी रहिबो हॉर्मुज प्रणाली रे। सेथिपाई तो ओमान भली देश जे माने हॉर्मुज प्रणाली व्यवहार करूछंती तांको ठारू ईरान एक बड़ धरणर शुल्क मध्य आदाय करुछि। अपर पक्षरे कुवेत, लेबानन, साउदी अरब भली देश रे आक्रमण केमिति बंद हेबो से दिगरे वर्तमान सुद्धा संपृक्त देश इस्राएल किंबा अमेरिकार कोनोसी मत सामना को आसी नाही, जहा मध्यप्राच्य रे थिबा अस्थिर परिवेश दिगकू
इंगित करुछि। एणु युद्ध विरति जदि ईरान भितर सीमित रही जाए एवं मध्यप्राच्यर अन्यान्य देश रे आक्रमण प्रति आक्रमण जारी रहे, आगामी समय रे यह ईरान अमेरिका और इस्राएल भितर मध्य असंतोष वृद्धि करिवो एवं भितरे भितरे यह युद्ध को प्रोत्साहित करिबा भली कार्य करिवो। सेथिपाई मध्यप्राच्य स्थिरता आनिबा, जहा द्वारा जो सीज फायर घोषणा होईछि युद्ध रे तार गोटे व्यापक प्रभाव पड़ी पारिबो एवं अस्त्रविरतिर प्रभाव पूरा मध्यप्राच्यर साधारण लोक उपभोग करि पारिबे। अन्यथा जदि मध्यप्राच्यर अन्यान्य देश ईरान को छाड़ी सेठारे एभली अशांति लागी रहे, अस्थिरता लागी रहे, मिसाइल अटैक ड्रोन अटैक लागी रहे, तेबे एही अस्त्र विरतिर विशेष किछि माने आगामी भविष्यत रे रहिबो नाही। एणु ए दिगरे वर्तमान विश्व समुदाय चिंता करिवार आवश्यकता रहिछि, जेउथिरे विभिन्न देशर मध्य सहयोग आवश्यक। काहेकिना एही पूरा अस्त्र विरति रे केवल ईरान को गोटे पक्ष कहिले हेबो नाही, अमेरिका को गोटे पक्ष कहिले हेबो नाही, बा इस्राएल को गोटे पक्ष कहिले हेबो नाही। एही युद्धर प्रभाव जेहेतु पूरा मध्यप्राच्य रे पड़िछि एवं पड़िथिला, सेथिपाई मध्यप्राच्यर समस्त देश को विश्वास को नेबाकू पड़िबो, सबु देश सह आलोचना करिबाकू पड़िबो एवं सीज फायर रे अन्यान्य मध्यप्राच्य रे थिबा देश गुडिकर भूमिका कोन रहिबो, अमेरिका और इस्राएल रो आभिमुख्य कोन रहिबो, से नै मध्य स्पष्टीकरण आनिबाकू पड़िबो। तेबे जाई एही युद्ध विरतिर गोटे व्यापक प्रभाव मध्यप्राच्य रे रहिबो बोली आशा करा जाउछि। तेबे एही रिपोर्ट आपनकू केमिति लागिला दर्शक बंधु निहाती कहिबे। एथि पई आपण माने हमर सोशल मीडिया साइट यूट्यूब और फेसबुक को जानतु, हम चैनल को सब्सक्राइब करंतु, वीडियो को लाइक और शेयर करंतु, निजर मतामत कमेंट बॉक्स ऊपर निश्चित लिखंतु। रहुछि, नमस्कार।